నమస్తే అండి, నా పేరు రాంబాబు. ఏడేళ్ళ క్రితం బతకడం కోసమని మా ఊరికి పెట్టి హైదరాబాద్ వెళ్ళా. ఇప్పుడు మళ్ళీ నాకు మా ఊరు గుర్తొచ్చింది, నా స్నేహితుడు గుర్తొచ్చాడు. ఒకసారి చూసుకోదామని వచ్చాను. నా గురించి కాదు కానీ మా ఊరి గురించి చెప్తే వినండి. చాలా మంచి ఊరు, మంచి మనుషులు. మంచి మనుషులతో పాటు చెడ్డ మనుషులు కూడా ఉన్నారనుకోండి. పదండి, అలా వెళ్తూ మాట్లాడుకుందాం. మా ఊరి పేరు పెద్దమటలంక. పేరు తగ్గట్టే ఉంటుందండి మా ఊరు కూడా. ఆ ఊరిని ప్రేమించే వాళ్ళు నా స్నేహితుడు కూడా ఒకడు ఉన్నాడు. భద్రరావు, వాడికి ఒక చెల్లెలు ఉంది, మొగది. వాడికి అన్ని అదే, వాడి చెల్లెలే ప్రాణం.大街小巷，每个人的嘴里，见面第一句话就是恭喜恭喜，恭喜恭喜恭喜你呀，恭喜恭喜恭喜你。 冬天已到尽头，真是好的消息，温暖的春风就要吹醒大地。 恭喜恭喜恭喜你呀，恭喜恭喜恭喜你！好好冰雪溶解。 看梅花吐蕊，漫漫长夜过去，听到一声集体，恭喜恭喜恭喜你呀，恭喜恭喜恭喜你！经过多少困难，历经多少磨练，多少心儿盼望，盼望新的消息。 恭喜恭喜恭喜你呀，恭喜恭喜恭喜你！
尽头，真是好的消息，温暖的春风就要吹醒大地。恭喜恭喜恭喜你呀，恭喜恭喜恭喜你。好好冰雪溶解，眼看梅花吐蕊，漫漫长夜过去，听到一声鸡。చెరువులు ఉన్నాయి, చెరువుల దగ్గర కూలి చేతి పని చేయించుకుంటాడు, కాని పనికి దగ్గర జీతం మాత్రం ఇవ్వడు. బాబు గారు ఒక 100 రూపాయలు ఎగిస్తే ఉంది బాబు. ఈ పని ఎక్కువ నీకు అడిగా వదలు తెలిపా. చీటీ కట్టేసిందే 300, ఆయన ఇచ్చిందేమో 250. ఇప్పుడు ఆయనకి ఏం చెప్పాలో ఏంటో నాకేం అర్థం అవట్లేదు. ఇవ్వాలి రాఖీ పండుగ, కనీసం ఇవ్వాలైనా చెల్లి కోసం గాజులు కొనకపోతే అన్నయ్య అనే పదానికి విలువ ఉండదు అనుకుంటున్నాను. అది వస్తాను చూసారా, ఆడే ఈ ఊరు మొత్తానికి అప్పులిచ్చేది ఆడే. అన్యాయంగా వసూలు చేస్తారు వడ్డీలు. ఒక్క నెలలో వచ్చిన వడ్డీలతో కొత్త బండి కొనుకున్నాడు. ఈ లెక్కల్లో ఎంత అన్యాయంగా వసూలు చేస్తున్నాడో వడ్డీ. మన వరం కట్టవా ముందు వారం ఇలా కట్ట. లేదండి గాజులు కొన్నాను. ఇలా కడితే అలా చెప్పు, మన వరం మరి అటువంటి తీసుకోవడం మానేచ్చు కదా. మొగదానికి మాటలు రావాలని ఏదో డబ్బులు ఇచ్చాను అవుతుంది అని ఏదో జాలి చేసి నువ్వు ఇలా చేస్తే ఎలాగా? ఎప్పుడు ఇచ్చేస్తావు? ఇచ్చేస్తాను. మీకు జీతం నెలకు కొంచెం తాలు వరిపిడి కల్తిగా సంకొలువగా సేరు తక్కువ వచ్చిందా? దుఃఖం వచ్చిందా?
అయిపోయావు, నాతో పాటు హైదరాబాద్ వచ్చారా, అక్కడ చాలా బాగుంటుంది. అమ్మ పుట్టిన ఊరు అమ్మలాంటి ఊరు, ఊరిని వదిలితే అమ్మనున్నట్లే. ఈరోజు బాగుపోవచ్చు, ఎప్పటికైనా ఎప్పటికైనా బాగుంటాం. ఎన్ని కష్టాలైనా పడతారు, ఎన్ని అవసరాలైనా పడతారు, కానీ ఊరి విడిచి వలస పోతామని మాత్రం అనుకోరు. ఇదే వీళ్ళ సిద్ధాంతం. ఇదే నా పల్లెటూరు, ఇదే నా తల్లి గారు, మా ఊరి పాడి పంట రాములోరి దీవెనంట. తల్లి గోదావరి నీళ్లు, కన్య సీతమ్మ పాదాలు, పూరంతా హాయ్ హాయ్ హాయ్. నవ్వుకో రెడీ షాట్, నవ్వుకో దా, నవ్వుకో. అదే సినిమా సార్, తన కెమెరా ఉంది సార్.